오늘은 우리 몸에 좋은 약초 맹문동에 대해 알아볼까? 먼저 맹문동이란? 맹문동은 백합과의 여러 해살 잎으로 뿌리 끝에 달린 작은 덩이 뿌리를 약재로 사용하고 5월에서 6월 사이에는 연보라색의 예쁜 꽃이 피고 10월에는 검은색 열매를 맺는데 음지에서도 잘 자라고 겨울에도 푸른 잎을 유지해서 관상용으로도 아주 인기가 많다고 해. 그럼 맹문동의 효능 5가지를 알아보자. 첫 번째, 호흡기 건강에 아주 좋아. 맹문동은 폐를 촉촉하게 하고 진액을 보충해서 마른 기침이나 가래, 천식 같은 호흡기 질환 완화에 도움을 주고 만성기관지염이나 인후염, 심지어 폐결핵에도 효과가 있다고 하니 정말 대단하지? 두 번째, 자양강장 효과. 맹문동은 기를 보강하고 체력을 강화하는 데 도움을 줘. 허약 체질을 개선하고 피로를 해소하는 데도 효과가 있대. 세 번째, 심장 건강에도 좋아. 심장의 열을 내려주고 심장을 튼튼하게 하는 효능이 있어. 네 번째, 당뇨 개선에 도움. 맹문동은 혈당 수치를 낮추는 효과가 있어서 당뇨를 개선하고 예방하는 데 도움을 줄 수 있어. 당뇨로 인한 갈증 해소에도 효과적이래. 다섯 번째, 위장 건강. 위장을 튼튼하게 하고 소화 기능을 촉진해서 소화 불량이나 식욕 부진을 개선해줘. 위산을 조절해서 속쓰림을 완화하고 위암이나 위궤양 같은 위장 질환 예방에도 도움을 줄 수 있다니 정말 고마운 약초지? 그럼 몸에 좋은 맹문동 어떻게 먹어야 할까? 맹문동을 가장 흔하게 먹는 방법은 차로 마시는 것. 말린 맹문동 510g을 깨끗이 씻어서 물 1리터와 함께 냄비에 넣고 끓여. 물이 끓기 시작하면 약불로 줄여서 2~30분 정도 더 끓인 후 건더기를 걸러내고 따뜻하게 마시면 되고, 기호에 따라 꿀이나 대추를 넣어 맛을 조절해도 좋아. 맹문동 가루를 이용해서 섭취할 수도 있고, 볶은 맹문동을 곱게 갈아서 가루로 만든 다음 물이나 요구르트, 스무디 등에 타서 마시거나 물 200ml의 맹문동 가루 1g 이 정도를 타서 마시면 딱 좋아. 맹문동 밥이나 맹문동 죽으로도 즐길 수 있어. 맹문동 가루를 밥에 넣어 밥을 짓거나 불린 쌀에 맹문동 끓인 물을 붓고 죽을 끓여 먹는 방법도 있대. 맹문동 장아찌나 맹문동 약수를 만들어 먹는 방법도 있어. 맹문동을 소금물에 절인 후 고추장 양념에 버무려 장아찌를 담가 먹거나 맹문동을 잘게 썰어 소주에 담가 숙성시켜 약술로 마시는 것도 좋은 방법. 마지막으로 맹문동 섭취 시 주의사항도 잊지 마. 몸에 열이 있을 때는 섭취하지 않는 것이 좋고, 붕어나 버섯과는 함께 복용하지 않는 것이 좋다고 하니 꼭 기억해. 오늘은 맹문동에 대해 자세히 알아봤는데 맹문동도 광고나 건강기능식품 쪽에 많이 뜨더라고. 맹문동이 뭐길래 궁금하기도 했는데 그래도 뭔지는 알고 먹는 게 좋잖아. 효능이나 주의사항 같은 것들도 알면 더 좋지. 건강하게 100세까지 살자. 구독과 좋아요를 누르면 건강하고 행복해질 거야. 2026년도 새해 복 많이 받아. 그럼 다음에 또 만나.